హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? మాకు ఫాల్ సీజన్ అయితే గనక స్టార్ట్ అయిపోయిందండి. యూజువల్‌గా ఫాల్ సీజన్‌లో అన్ని చెట్లు కలర్స్ ఒకేసారి మారడం అయితే నేను చూశాను. ఇదైతే చూడండి, లైన్‌గా ఏదో ఆర్డర్‌లో ఉన్నట్టు ఒకదాని తర్వాత ఒకటి మారుతూ వస్తున్నాయి. ఆ చివరి చెట్లకైతే గనక ఇంకా అసలు కలర్స్ చేంజ్ అవ్వడమే స్టార్ట్ అవ్వలేదు. ఇంకా డార్క్ గ్రీన్‌గానే ఉన్నాయి. నాకైతే ఇది చాలా కొత్తగా అనిపించి మనం వ్యూయర్స్‌కి కూడా ఒకసారి చూపించేద్దాం అనేసి వీడియో అయితే రికార్డ్ చేస్తున్నాను. వీటిలో మీకు ఏ కలర్ లీవ్స్ అయితే నచ్చినాయనేది కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. థ్యాంక్ యూ. బాయ్.